অনরা সিভিলত থাইক্কি, অনরা সুন্দর না, আইয়ুন, আইয়ুন হই না, ঢুকাইয়ে সুন্দর গরি গাঁথি দি ভালা গরি। তই হই দে হইলে আরো কি মিসদাক খোদার কসম, ইয়ে কথা কি না এত। পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নাহ। হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আসলে হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ এমনভাবে ফাটাইয়ে দে, মানুষ জীবনর প্রত্যেকটা, হুজুর কর্মচারী আছিল, আবার ব্যবসায়ী আছিল। হুজুর ইন্দি ছাগল চরাই, উন্দি আবার বাদশা অইয়ে। মানে প্রত্যেকটা জাতি জাতি হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জীবনত্তুন শিক্ষা নয়। ব্যবসায়ী হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজেও গইজ্জুন। তো হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এইন হই নিজেও প্র্যাকটিক্যাল গরি দেহাই এবং হইয়ুন দে উম্মত অলরে যে সহজ গরিবার লাই। তুয়াসসিরু ওয়ালা তুআসসিরু হই, সবসময় আসান গইত্তো হই দে, কঠিন গইত্তো মানা গইজ্জে। এহন তো আঁরা ইয়ান কঠিন গরি ফেলাই। তো আঁরা সমাজত দেহি দি এরকম এই রমজান কেন্দ্রিক কেন ব্যবসা। আসলে রমজান ইন কি আল্লাহ কি কেনাকাটার লাই দিয়ে দে না? আঁরা রমজানর বাঁচি লই দে আল্লাহ দিয়ে দে বেবাদ গরি ফেলে নি? আঁরা মার্কেট মার্কেট ঘুরি। বিশেষ গরি শেষ দশকত হাদিস পাকত আছে দে হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, শাদ্দা মিজারাহু ওয়া আইকাজা আহলাহু। হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজেই কোমর বাঁধি লাইতেন, মানে কোমর বাঁধতেন মানে প্রস্তুতি নিতেন আর কি। পরিবারর জাগাইতেন এবাদত গরিবার লাই। এহন আঁরা পরিবার ঠিক ঠিক যাইগি দে হরে মার্কেটত ঘুরিবার লাই, বাজার গরিবার লাই, ইন আসলে সুন্দর না। এবং বাজার মার্কেট ওয়ালায়ও হরন ফার্স্ট এড লতেন। হ্যাঁ, ইন সুযোগও পাইয়ে। আর একটা জিনিস, প্রত্যেক জিনিসর একটা নিয়ম কানুন তন দরকার। আর অন্য কিছু গুরুর হয় বেরে, হাদিস পাকর মধ্যে গাশ হয়, গুরুর হয়, ধোঁকাবাজি, এই সমস্ত ধোঁকাবাজি, অন্যায়, ইন অনর মউতগান কঠিন অই যাবে। হাদিস পাকত আছে, আমি লম্বা হাদিস জানি নহর, ইল্লে বনি ইসরাইল একজন বন্দার হাত মউতর সময় মউত আসান অই গিয়ে দে, শুধু মাইনষরে ব্যবসা গরিবার সময় সহজ গইজ্জে দে তার লাই। এখন যদি আসলে হদ্দুর লাভ করো? যদ্দুর লাভ গরিলে পোষায়, অল্পর মধ্যে বরকত বেশি। আবার তবে ইন খেয়াল রাখুন, বউত কে কসম গরে। খোদার কসম, হুজুর, অনরা আইস্যুন দে, অনরা সিভিলত থাইক্কি, অনরা আইস্যুন দে না, আইয়ুন, আইয়ুন হই না, ঢুকাইয়ে সুন্দর গরি গাঁথি দি ভালা গরি। তই হই দে হইলে আরো কি মিসদাক খোদার কসম, ইয়ে কথা কি না এত। ইল্লে হাদিসে পাকত আছে, মান এরকম যারা এই মুনাফিক সিলাতাহু বিল হালফিল কাযিব, যারা অনর দ্রব্য বিক্রি গইত্তে কসম গরি, ইতার বরকত যাইবো গই, মুমাহিকুল লিল বারাকা হইয়ে হাদিসে পাকত। তো ইতার বরকত যাইবো গই। তো তার লাই আঁর টিয়া অল্পর মধ্যে বরকত অইলে ইবা ভালো। আর টিয়া বেশি অই গিয়ে ধোঁকাবাজি গরি বউত টিয়া হামাইলে, ইবার মধ্যে খোদা যদি বরকত লই যায় গই দে, বউত কে 1 লাখ টিয়া হামাই, কিন্তু লাস্টে মাসর শেষে তোয়াই ফান ন যায়। আবার বউত কে 20,000 টিয়া হামাই দে, আর বউত বাজে আরো কিছু থাই যার গই। তো বরকত ইবা তো না, আঁরা ইক্কে যাইয়ুম। জুলুম গরি হনো কিছু হামাইবার লাই। অতিমাত্রা লাভ বা ক্ষতি করে। ইন আসলে কিন্তু অন্যায়, অন্যায়। ইন অন্যায় আল্লাহ রসুলর কাছেও অন্যায়, সাধারণ মানুষর কাছে যিন অন্যায়। বাস্তবতা কি দেখুন যে একটা হর কি দেখি, হটিয়ে হটিয়ে এবং বিদেশে করে দেখুন। ইন আসলে দেখা যায় মানুষ ইল্লে কেনে মানে ধোঁকাবাজি গরি তারা, যিবা বেশি বুঝে ধরেন 200 টিয়া, ইবা দাম দিয়ে দে 2000 টিয়া। তো কিনে আরো 200 টিয়া কম, 200 টিয়াত্তুন কম, কিন্তু দাম দিয়ে 2000 টিয়া। তো মানুষ কিনে গিয়ে দিতে পারতে বেশি তো গিয়ে। আগর গরি মূলত দিয়ে বউত ডবল। তো ইন এক ধরনর ধোঁকাবাজি। আশা করি এত্তুন হেফাজত গরিবা আল্লাহ। ধন্যবাদ।